హాయ్ ఫ్రెండ్స్, మనకు కారు డ్రైవింగ్ లైసెన్స్ ఇచ్చే సందర్భంలో హైడ్రోప్లేనింగ్ అనేది ఒక పాఠం చెప్తారు. అంటే రోడ్డు మీద నీళ్లు కనిపిస్తే నెమ్మదిగా వెళ్ళాలి అని. అదే నీళ్లు రోడ్డు మీద ప్రవహిస్తూ ఉంటే వీలైనంత వరకు వెళ్ళకూడదు. కారు టైరు రోడ్డుకు ఆని ఉన్నంత వరకే మనకు కారు మీద అదుపు ఉంటుంది. ఈ వరదల్లో జరుగుతున్న ప్రమాదాలను చూస్తుంటే వేగంగా వెళితే నీటి ప్రవాహం త్వరగా దాటేయచ్చు అని డ్రైవర్లు ఊహిస్తున్నారు. కానీ సైన్స్ ప్రకారం నీటి ప్రవాహ వేగం ఎక్కువగా ఉన్నా లేదా నిలకడగా ఉన్న నీటి మీద కారు వేగం ఎక్కువగా ఉన్నా కారు టైరుకు నీటిని పక్కకు తోసి నేల మీద ఆనే అవకాశం తక్కువైపోతుంది. అప్పుడు కారు టైర్లు నీటి మీద తేలియాడతాయి. అలా నీటి పొర మీద లేచిన కారు టైరుకు నేలతో పట్టు చిక్కదు. నేలతో పట్టు చిక్కని టైరును మనం స్టీరింగ్తో ఎటు తిప్పినా కానీ అది ప్రయోజనం ఉండదు. నీటి ప్రవాహ దిశ ఎలా ఉంటే కారు అలా కొట్టుకుపోతుంది. కాబట్టి మన భాషలో చెప్పాలంటే కారు టైర్లు నీటిలో ఉన్నప్పుడు స్టీరింగ్ పట్టును మనం కోల్పోతాం. కాబట్టి ఇటువంటి పరిస్థితుల్లో మీరు ఎట్టి పరిస్థితుల్లోనూ కూడా కారు నడపకండి. థ్యాంక్ యూ.